แต่เถิงอย่างใดก็ต๋าม สาธุชนญาติโยม เพราะว่าช่วงนี้เป๋นช่วงของฤดูหนาว อากาศหนาวเย็นเข้ามาแหมวาระครั้งนึ่ง หลายท่านหลายคนค่อนข้างจะได้ยินเสียงเหมือนกั๋นว่า มันหยังหนาวแต๊หนาวว่า อาตมากึ๊ดว่า หนาวมอกปอสมควรดีละ เพราะว่าฤดูหนาว ถ้าบ่หนาวนั้นก็ผิดปกติอะ หลายๆ ท่านหลายคนเหมือนกั๋น บอกว่า เออ หน้าหนาวแท้จะหมดไปละก้า ก่อนหน้านี้ แต่พอได้สัมผัสอากาศในช่วงนี้ก็เถิงฮู้ว่า อ๋อ อากาศหนาวนั้นก็ยังเหลืออยู่ อากาศหนาวบ่ได้มาเพียงแค่ความหนาว ยังหอบเอาความแห้งแล้งมาตวย ความแห้งแล้งก็ทำหื้อผิวพรรณวรรณะของเฮา โดยเฉพาะคนเฒ่าคนแก่ หรือหนุ่มก๋ามล่ำกองบางคนนั้น ผิวพรรณวรรณะแตกระแหงออกมา ต้องพยายามหาครีม พยายามหาโลชั่นเข้ามาทาบรรเทาความตี้ร่างกายนั้นจะต้องปรับเปลี่ยน เกิดการแตก บางคนก็มีอาการห้าวๆ เคืองๆ ก็ต้องเอาโลชั่นเข้าทา ร่างกายก็จะเป๋นอย่างเงี้ย ญาติโยมตังหลาย ต้องปรับต๋ามสภาพเนาะ แต่จิตใจ๋ของเฮาเนี่ยสำคัญยิ่งกว่า จะมีใผสักกี่คนเนาะ มากึ๊ดเถิงว่า จิตใจ๋คนเฮาเมื่อปะสภาพของความโลภ ความโขด ความหลง ก็บ่ต่างจากผิวกายของเฮา ตี้ปะความฮ้อนจะต้องปรับตั๋วเก่าโดยมีเหื่อออกมา หื้อเกิดความชุ่มชื่น บ่อั้นผิวคงจะแห้ง ถ้าเกิดความหนาวขึ้นมาร่างกายก็ต้องปรับตั๋วเก่านะ เพราะว่าต่อมไขมันบ่ผลิต เมื่อบ่ผลิตมันก็ห้าวขึ้นมา ก็ต้องเอาโลชั่นมาทา จิตใจ๋คนเฮาก็เหมือนกั๋น เมื่อเกิดความโลภ พระพุทธเจ้าทรงตรัสสอนคู่ปรับของความโลภคือก๋านบริจาค ก๋านหื้อตาน อะหยังก็ต๋ามตี้เฮาได้ทำแล้ว หื้อแล้วเนี่ย ก็เป๋นสิ่งตี้บรรเทาเบาบางขัดเกลาความอยากของมนุษย์อันเกินความพอดีไป โดยธรรมชาติของมนุษย์นั้นก็ต้องก๋านเคาะเข้ามาหาตั๋วเก่าหื้อนักตี้สุด จ๋นมีนักปราชญ์บางคนนั้นได้เปรียบเปรยไปว่า คนเฮานะบ่ฮู้จักปอ กระทั่งว่าตั๋วเก่าต๋าย ว่าอย่างนั้น ก็ฟังดูนะเจ็บแสบเหมือนกั๋นนะ แต่ในความเป๋นจริงก็เป๋นอย่างอั้นแต๊เนาะ มนุษย์คนเฮา ใค่รวยก็รวยกั๋นขึ้นไปจ๋นบ่ฮู้ว่าจะรวยอย่างใด แล้วก็บ่มีกำว่าปอ แต่ถ้ามนุษย์ฮู้จักกำว่าปอเนี่ย เฮาจะมีความสุขตี้สุด ปอใจ๋ในสิ่งตี้เฮามี ยินดีในสิ่งตี้เฮาได้ นี่คือความโจคดีตี้สุด ขณะเดียวกั๋น ถ้าเวลาเฮามีสภาวะของความโขดเกิดขึ้น เฮาก็ต้องเซาะหาหลักธรรม นั้นคือความเมตต๋า ความเมตต๋าแปลว่าความปรารถนาหื้อคนอื่นนั้นมีความสุข แผ่เมตต๋าหื้อบ่เบียดเบียนบีฑา ตั้งจิตตั้งใจ๋หื้อเป๋นกุศล กึ๊ดเถิงใจ๋เปิ้นใจ๋เฮา กึ๊ดว่า เออ เฮา เปิ้น เฮาเองเนี่ยยังบ่ต้องก๋านตี้จะหื้อใผมาจี๊หน้าด่า เล่าขวัญ เล่าหน้าจ๋าขวัญว่าหื้อเฮา ใส่ฮ้ายเฮา บ่ใค่หื้อใผมาบุบหูตี๋ต๋า ฆ่าจิรันฟันแตง คนอื่นก็เหมือนกั๋นนะเนาะ สัตว์อื่นก็เหมือนกั๋น ถ้าเฮาพิจารณาอย่างนี้ โลกใบนี้ก็อยู่ด้วยความเมตต๋ากรุณา เฮาจะต้องพยายามบรรเทาความหลง ความหลงมัวเมา โดยตี้กึ๊ดบ่ออก ผ่อบ่หัน หน้ามืดต๋ามัว ทำสิ่งใดไปโดยตี้บ่ได้พิจารณาเถิงคุณโทษ ประโยชน์บ่ใจ้ประโยชน์ หลับหูหลับต๋าเยียะไป อันปราศจากปัญญาพิจารณา นะ สิ่งนี้ผิดก็เยียะอยู่อย่างนั้นน่ะ สิ่งนี้ถูกก็บ่ยอมตี้จะปฏิบัติ อันนี้เปิ้นฮ้องว่าปราศจากปัญญา มีแต่โมหะความลุ่มหลง ฉะนั้นความโลภ ความโขด ความหลงตี้เกิดขึ้นกับจิตกับใจ๋เนี่ย เฮาจะต้องก้อยๆ บรรเทาเบาบางลงไป สาธุชนญาติโยมทุกท่าน สถานการณ์ปัจจุบัน นอกจากความหนาวเย็นจะหอบเอาความแห้งแล้งเข้ามาแล้ว เวลานี้ญาติโยมก็คงจะได้ยินได้ฮับทราบได้ฟังกั๋น ว่าเป๋นช่วงระบาดของโรคระบาดโควิด-19 หรือว่าโคโรนาไวรัส ซึ่งมาผ่อข่าวสารต่างๆ แล้วเนี่ย สิ่งเหล่านี้ก็เป๋นเรื่องตี้เกิดขึ้นปัจจุบัน และทวีความรุนแรงเกิดขึ้นนัก คือหมายความว่ามันเกิดขึ้นมาแหมครั้งนึ่ง หลังจากตี้หมู่เฮานั้นพยายามจ้วยกั๋นนะ กั๋วกั๋นในครั้งแรกเนี่ย เมื่อปี๋ ต้นๆ ปี๋ตี้ผ่านมาเนี่ย ถ้าจะนับไปแล้วนี่ก็ โรคนี้เนี่ยเกิดขึ้นตั้งแต่ปี๋ตี้แล้วนะ แต่เกิดขึ้นตี้อู่ฮั่น ประเทศจีน ประมาณราวๆ เดือนธันวาคมเนี่ยป๋ายๆ แล้วก็ระบาดหนักเข้ามาในเมืองไทยประมาณช่วงป๋ายๆ มกรา หรือว่าต้นๆ กุมภา ก็เหมือนคล้ายๆ ขวบนึ่งพอดีอะนะ แล้วก็ ณ เวลานี้ก็เกิดเรื่องราวตี้วุ่นวายเกิดขึ้น นั่นก็เกิดความโกลาหลตื่นกั๋นเกิดขึ้น ความตื่นเนี่ยญาติโยมตังหลาย มันมีข้อดีข้อเสียอยู่ในตั๋ว ยกตั๋วอย่างเนี่ย เฮาจะมีมือถือ ปอยกมือถือขึ้นมา มีคนส่งข้อความมาตางไลน์ ตางเฟซบุ๊ก เฮาก็ได้อ่าน ข่าวสารเหล่านั้นเนี่ย ถ้าเฮามีสติเหียหน้อย ในอันพิจารณาอ่านแล้วก็จะไปฟั่งเจื้ออะหยังนัก ขณะเดียวกั๋น เมื่ออ่านแล้วก็บ่ควรตี้จะตื่นตระหนกตกใจ๋ ต้องคบคิดด้วยปัญญา แล้วก็บ่ปฏิเสธข่าวนั้นนะ ต้องพยายามติดต๋ามนะ ติดต๋ามข่าวของเฮาเนี่ย หื้อมันดี ใจ๊ประโยชน์กับสิ่งเหล่านี้ มีสติ ข่าวตี้เกิดขึ้นนั้นก็เป๋นเรื่องราวข่าวสารของโควิดนี่แหละ เกิดขึ้นมาแล้วก็จะหันว่าก๋านระบาดมาในระลอกสองนี่ค่อนข้างจะหนักพอสมควร ไล่ตั้งแต่ยามตี้เฮาต้านตังหลายได้ฮู้ข่าวนะ เรื่องของแม่ญิงตี้ได้เดินทางเข้ามาจากประเทศเมียนมา ต้าขี้เหล็ก หรืออาจจะเข้ามาในส่วนของเครื่องบิน แล้วก็ปิ๊กป๊อกเข้ามาสู่ไทย เพราะว่าต่างประเทศถามว่าจาใดถึงเข้ามา ก็เพราะว่าประเทศเมียนมาเปิ้นติดกั๋นนัก ประเทศเปิ้นก็มีก๋านปิดนะ เมื่อปิดประเทศ ก๋านงานต่างๆ คลับบาร์ หรือสถานที่ท่องเที่ยวต่างๆ ก็หยุดลง ก็เป๋นเหตุเป๋นปัจจัยหื้อคนไทยไปทำงานตี้หั้นก็เข้ามา ก๋านเข้ามาสู่ประเทศไทยบ่ใจ้เรื่องผิดหยัง แต่ถ้าเข้ามาแล้วต้องมีก๋านกักกั๋น ก๋านตรวจสอบ ว่าตั๋วเก่านั้นมีเจื๊อเข้ามาตวยก่อ แต่สิ่งตี้ผิดนั้นก็คือเข้ามาแล้วบ่ยอมกวด เข้ามาต๋ามตะเข็บจายแดนนะ ตี้เปิ้นบ่ฮู้บ่หัน หรือว่าพยายามจะลักลอบเข้ามา ยิ่งฮ้ายไปกว่านั้นก็คือมีคนไทยตวยกั๋นนี่แหละนะ หรือบางท่านบางคนต๋ามตี้ข่าวเสนอไปตี้เฮาได้อ่าน มีเจ้าหน้าตงเจ้าหน้าตี้นะ ก็เห็นแก่เงินทองเนี่ยนะ ก็หื้อได้เข้ามา พอผ่านเข้ามามีก๋านจ้วยเหลือหื้อเข้ามา ก็เหมือนจักน้ำเข้าเลิก จักศึกเข้าบ้าน ก็มีปัญหาเกิดขึ้น สาธุชนญาติโยม หลังจากนั้นมาบ่กี่วันเนี่ย เรื่องราวเหล่านั้นก่อนหน้านั้นก็เริ่มตี้จะจางหายไป ยังบ่เต้าใดเตื้อ ก็มีข่าวไปปรากฏตี้จังหวัดสมุทรสาครนี่ อันนี้ก็เป๋นต้าเฮือ ก็ปรากฏว่าคนไปซื้ออาหารทะเลกั๋นตี้หั้น พอไปซื้ออาหารทะเล ก็เป๋นตี้มาของความเดือดร้อนเกิดขึ้น เนื่องจากว่ามีพนักงานหรือว่ามีคนจากประเทศเมียนมาเนี่ย เป๋นผู้ขายแรงงาน แล้วก็เข้ามาทำงานตี้หั้น เกิดกวดสอบปะโรคระบาดโควิด-19 เกิดขึ้น บ่ใจ้ว่าแค่คนสองคน ญาติโยมตังหลาย มันติดกั๋นนักเข้านักเข้าเรื่อยๆ ตะวานี้ผ่อข่าวตี้เปิ้นเสนอมา ทะลุหลักปันแล้วนะ หลักปันนี่ก่ำลังไปในหลายๆ จังหวัดตวยกั๋น กรุงเทพมหานคร หรือตางจังหวัดใก้เคียง ก็ต้องปะกับเรื่องราวข่าวสารอย่างนี้ ก็เป๋นตี้มาของความบ่สบายใจ๋ หรือว่าความตื่นกั๋วกั๋นเกิดขึ้น ก็ก่ำลังจะบอกหื้อศรัทธาญาติโยมในเรื่องนี้เหมือนกั๋นว่า เฮาต้องมีสติ แล้วก็บ่ประมาทในก๋านใจ๊ชีวิตของเฮา หลักธรรมนะ ตี้ดีตี้สุดก็คือความบ่ประมาท พยายามตี้เฮาจะปฏิบัติตั๋วเก่าของเฮา กิ๋นฮ้อนจ๊อนก๋าง ล้างมือ สวมหน้ากากอนามัย ตลอดจ๋นเถิงพกเจลล้างมือ แอลกอฮอล์ไปตี้ต่างๆ สำคัญแล้วคนเฒ่าคนแก่นี่บ่เต้าใดอะนะ เปิ้นก็อยู่ต๋ามบ้านต๋ามจองกั๋น แต่ถ้าเป๋นหนุ่มก๋ำล่ำก้องก็จะต้องออกไปเยียะก๋านเยียะงาน อันนี้สำคัญเหมือนกั๋น บ่ว่าห้างร้าน บ่ว่าตี้ใดเนี่ย ก็ต้องระมัดระวังก๋านเอามือไปสัมผัส ตี๋นมือของเฮาก็ต้องพยายามล้างมือหมั่นๆ ปิ๊กปอกมาบ้านเสื้อผ้า ผ้าครัวต่างๆ นั่น เฮาก็จะต้องปิ๊กมา ก็ต้องเอาไปใส่ถังซักกั๋นนะ เปลี่ยนเลย บ่ต้องเสียดาย เพราะว่าก๋านแพร่ระบาดออกมาเนี่ย มันเป๋นเรื่องตี้น่าหันใจ๋นะ น่าหันใจ๋ แล้วก็ต้องเฝ้าระวังกั๋นเป๋นอย่างนักเลยนะ ก๋านตี้เฮามีสตินะ บ่ประมาทในสิ่งต่างๆ เรื่องเล็กเรื่องน้อย หลายๆ คนสมัยแต่ก่อน ถ้าเฮาย้อนเข้าไปเนี่ย ใผตี้ใส่หน้ากากอนามัยนะ ปิดหน้าปิดต๋านะ ทำความสะอาด หรือว่าอย่างน้อยเนี่ย เฮาก็จะถูกมองว่า โอ้ อนามัยจัดเนี่ยนะ บ่าเดี่ยวบ่ได้ละ อนามัยจัดบ่จัดก็ต้องจัดใส่ไว้เหียก่อน ลองบ่อนามัยจัดแล้วก็ติดขึ้นมาแล้วเป๋นเรื่องเป๋นราวแล้วนะ ศรัทธาญาติโยมทุกท่าน มันเป๋นเรื่องตี้เฮาจะต้องอู้กั๋นยาวเหมือนกั๋น คนเฒ่าบางคนเนี่ยเปิ้นบ่ฮู้เรื่อง เปิ้นก็มากึ๊ดใจ๋ว่า เออ มีปัญหาเกิดขึ้นมาแหมเมาะ มันโรคอะหยังโควิด โคแวดเนี่ย เข้ามาก็มีปัญหา แล้วมันเมื่อใดมันจะหายนะ เมื่อใดมันจะหาย เมื่อใดมันจะหมดเสี้ยงไป อันนี้เนี่ย มันเป๋นโรคภัยไข้เจ็บตี้อยู่กับเฮาไปนะ จ๋นกว่าว่าร่างก๋ายของเฮามันจะสร้างภูมิต้านทานเกิดขึ้น ภูมิต้านทานตี้สร้างนั้นก็เกี่ยวพันเกี่ยวเนื่องกับก๋านตี้บ่าเดี่ยวนี้เฮายังบ่มีภูมิคุ้มกั๋น ตางสาธารณสุขหรือทั่วประเทศทั่วโลกนะ ก็พยายามคิดค้นวัคซีนป้องกั๋นกั๋นอยู่ แล้วก็ตี้หันมีประเทศสหรัฐอเมริกานะ คนไทยตี้ไปทำงานตี้หั้นนะ ก็ได้ฮับก๋านฉีดวัคซีนป้องกั๋นเป๋นตี้เรียบร้อยละ เข็มแรก เปิ้นก็บอกอาก๋านว่าเป๋นใดเป๋นใด ก็ปกติกั๋นดี ก็นัดไปฉีดแหมกำนึ่ง อย่างนี้เป๋นต้น สำหรับบ้านเฮานั้นคาดก๋ารณ์กั๋นว่า ตี้เปิ้นรายงานมาก็จะประมาณเดือนกันยานะ แหม 9 เดือนตวยกั๋นนะฮะ รอเมินหน่อย แต่ถ้าโจคดีก็บ่แน่นะ ถ้าโจคดีก็บ่แน่ เฮาอาจจะได้ฮับเร็ววันนี้ เพราะว่าก๋านได้ฮับวัคซีนป้องกั๋นเนี่ย ก็จะทำหื้อเฮามีภูมิคุ้มกั๋นป้องกั๋นโรคภัยไข้เจ็บเหล่านี้นะ เฮาก็อุ่นใจ๋ละ สบายใจ๋ได้ ขณะเดียวกั๋นเฮาก็ต้องระมัดระวังนะ ในช่วงนี้ตี้เฮายังบ่มีภูมิคุ้มกั๋นกั๋นเตื้อเนาะ ศรัทธาสาธุชนทุกท่าน มันเป๋นเรื่องของสุขอนามัย แล้วก็มันเป๋นเรื่องของก๋านตี้เฮาจะต้องใส่ใจ๋นะ ในเรื่องต่างๆ ในชีวิตประจ๋ำวันของเฮาตวย ถ้าบ่จ๋ำเป๋นเฮาก็บ่ไปไหน สภาวะของโรคภัยไข้เจ็บเนี่ยมันเกิดขึ้นกับร่างก๋ายของเฮา ก็ทำหื้อตุ๊เจ้าพระเณรตวย จาวบ้านตวยเนี่ย เดือดร้อนวุ่นวายกั๋น บางตี้ก็จะต้องปิดวัดปิดวาไปก็มี กิจกรรมต่างๆ ตี้ล่าสุดตี้หันมาเนี่ย ประมาณวันสองวันมานี้นะ ตังมหาเถรสมาคมนะ เปิ้นก็มีมติในตี้ประชุม แล้วก็ประกาศเป๋นหนังสือไปทั่วราชอาณาจักรไทย โดยเฉพาะวัดเนี่ย ก็ตังคณะสงฆ์เฮาเปิ้นก็มีก๋านยกเลิกกิจกรรมหลายๆ อย่างนะ ยกตั๋วอย่างเช่น ก๋านสอบธรรมสนามหลวงของธรรมศึกษาจั๊นตรีโทเอกนะ เลื่อนออกไป ปกติก็จะเป๋นวันตี้ 24 เนาะ เลื่อนออกไปอย่างบ่มีก๋ำหนดเตื้อ เนื่องจากสถานการณ์โคโรนาไวรัส หรือว่าโควิด-19 รวมไปถึงเรื่องของก๋านสวดมนต์ข้ามปี๋นะ สวดมนต์ข้ามคืนข้ามปี๋ อันนี้ญาติโยมเปิ้นประกาศมาแล้วนะ ต้องระมัดระวัง แล้วเปิ้นบ่หื้อได้จัดแล้วนะ ปี๋นี้ใผจะจัดเนี่ย หมายถึงตังวัดนะฮะ ตังวัดนะ แต่ตังจาวบ้าน อันนั้นก็ฟังตังข่าวสารบ้านเมืองไปนะ ตังวัดนี่เปิ้นงดกั๋นละนะ รวมถึงก๋านสวดมนต์นะ เพื่อถวายเป๋นพระราชกุศลแด่พระบาทสมเด็จพระเจ้าอยู่หัว อย่างนี้เป๋นต้นนะ ก็กิจกรรมนี้ก็หยุดกั๋นไปก่อน จ๋นกว่าสถานการณ์ของโควิด-19 เนี่ยมันจะดีขึ้น ถามว่ามันเป๋นความแตกตื่นก่อ มันก็บ่แตกตื่นนะโยม มันเป๋นเรื่องของสติ ตี้เฮาผ่อหันสถานการณ์ว่ามันเริ่มมีปัญหาเกิดขึ้นเนี่ย เฮาเกยมีประสบการณ์กั๋นละเนาะ เฮาต้องระมัดระวังไว้ก่อนนะ ป้องกันกั๋นไว้ก่อน และหลายๆ คนก็ถามว่าแต่ละวัดเนี่ยเปิ้นจะปิดวัดก่อ อันนี้เปิ้นบ่ได้มีกำสั่งออกมานะ ว่าจะปิดวัดหรือบ่ปิดวัดอย่างใด ก็ขึ้นอยู่กับแต่ละสถานตี้แต่ละวัดนั้นๆ นะ บางวัดเปิ้นก็ปิดไปเลยนะ ศรัทธาญาติโยมบ่ต้องมาเตื้อในช่วงนี้ หยุดก่อน อาหารก๋านกิ๋นตุ๊เจ้าเปิ้นไปบิณฑบาตเอา หรือถ้าบ่บิณฑบาตก็ส่งข้าวจังหันซักข้าวมา อันนี้ก็เพื่อป้องกันก๋านอยู่ร่วมกั๋นนะ หรือบางวัดบางวานั้นก็ใจ๊วิธีคัดกรองนะ ใจ๊วิธีคัดกรอง ก็คือมีก๋านแจกเจลล้างมือ หรือว่าคัดกรองวัดระดับอุณหภูมิของร่างกาย ก่อนตี้จะเข้ามาร่วมกิจกรรมก็มี อันนี้ก็เป๋นวิธีนึ่งเบื้องต้นนะฮะ ในก๋านคัดกรองหื้อคนเฮานั้นเข้ามาร่วมกิจกรรมได้ แต่ก๋านร่วมกิจกรรมเนี่ย เฮาก็ต้องอยู่ห่างกั๋น บ่ใจ้ว่าเวลาเฮาเข้าไปตี้วัด หรือว่าเฮาเข้าไปตี้ฮ้านกาดหรือตี้ไหน ยิงปี๊บนะ พอยิงเข้าไปแล้ว อ๋อ บ่มีไข้นะ ก็แสดงว่าบ่เป๋นโคโรนาไวรัส มันบ่ได้หมายความว่าอย่างนั้นอย่างเดียวโยม อันนั้นเป๋นเบื้องต้น เป๋นก๋านสร้างความมั่นใจ๋ว่าเฮาบ่เป๋นโรค แต่ถ้าเวลาใผก็ต๋ามตี้ฮับเจื้อมาใหม่ๆ นะ ฮับเจื้อใหม่ๆ แล้วมันบ่แสดงอาก๋าน พอเวลายิงไปแล้วมันบ่ปรากฏ อันเนี้ยสำคัญน่ากลัวกว่า ฉะนั้นเปิ้นเลยถึงมีหน้ากากอนามัยแล้วก็เจลล้างมือไว้หื้อ เว้นระยะห่างกั๋นนะ ฉะนั้นก็ต้องปฏิบัติต๋ามนี้ ตังวัดตังวาเหมือนกั๋นญาติโยม อาตมาก็มากึ๊ดนะ วันตี้ 1 นะ วันตี้ 1 มกรา ตี้จะเถิงเนี่ย 31 ธันวา เถิง 1 มกรา บ่มีเคาน์ดาวน์ละ บ่มีเคาน์ดาวน์แน่นอน แต่ว่าวันตี้ 1 นี่หลายๆ วัดก็จะจัดหื้อเป๋นวันสำหรับตานข้าวใหม่ก็มี บางคนบางท่านก็เอาก่อนเนาะ ต๋ามประเพณีเนี่ย ส่วนนักบ่าเดี่ยวจะสะดวกวันตี้ 1 มกรา เพราะว่าลูกหลานตานเต้านั้นก็ได้หยุดก๋านหยุดงานกั๋นนะ เมื่อมีก๋านหยุดแล้วเนี่ย ต๋อนตี้เข้าสู่วัดก็มีก๋านคัดกรอง ก็จะหันว่ามีหมู่กลุ่ม อสม. เปิ้นไปจ้วยกั๋นวัดระดับไข้นะ แจกเจลล้างมือ อันนี้ก็เป๋นความอุ่นใจ๋เบื้องต้นนะ ขณะเดียวกั๋นเวลาเฮาไปยืนบิณฑบาตนะ จะใส่บาตรเนี่ย ตุ๊เจ้าเปิ้นออกฮับบิณฑบาตนะ ก็อาตมาว่าตั๋วเนี้ยก็สำคัญนะส่วนนึ่ง เพราะว่าเฮาบ่สามารถตี้จะหื้อคนเนี่ยอยู่ห่างกั๋นได้นัก เนื่องจากว่าวัดบางวัดก็มีประชากรญาติโยมนัก ยืนติดเป๋นแถวกั๋นไป เวลาจะใส่บาตรก็หายใจ๋หดง่อนกั๋นก็มีอะ โซ่ซ่า โซ่ซ่า สักบางวัดบางวาเนี่ยญาติโยมมีความศรัทธานัก ประชากรนักนะ ก็ตั้งสองแถวเลยก็มีนะ ตึงซ้ายตึงขวา ยาวเหยียดไปนะ จ๋ำนวนคนเนี่ยเป๋นจ๋ำนวนหลายจ๋ำนวนนัก มันเป๋นเรื่องตี้เสี่ยงต่อก๋านตี้เฮาจะติดโคโรนาไวรัสพอสมควรนะ ฉะนั้นแล้วเนี่ยเปิ้นหื้อเฮาห่างพอสมควรเลย แล้วก็สวมหน้ากากอนามัยนะ ฉะนั้นก็มีความสำคัญอย่างนัก ศรัทธาจะต้องระมัดระวังตั๋วนี้ไว้ตวยเน่อ ทั้งนี้ก็เพื่อเตื๋อนหื้อหมู่เฮานั้นตั้งอยู่ในความบ่ประมาทขาดสติ กิจกรรมแต่ละวัดตี้จัดนะ สามารถจัดได้ ตานข้าวใหม่กั๋นอย่างกา นะ ตานขันข้าวขันน้ำนะ อันนี้ก็ต้องระมัดระวังนะ เพราะว่าวันนั้นวันใหญ่นะ วันตี้ 1 มกรา ก็จะมีขันข้าวบ่น้อยเลยทีเดียวนะ ตุ๊เจ้าเจ้าอาวาสจะมาปั๋นปอนเนี่ย เอาเข้ามาทีละสองขันนี่เนาะ สามขันนี่นะ โอ้ ญาติโยมปู๊นเนาะ มันตึงชั่วโมงป๋ายปู๊นเนาะ ใจ๊เวลานะ เพราะว่าคนมันบ่ใจ้น้อยๆ เนาะ กั๋นว่า เออ จะตานแล้วอย่างใดดีนะ ก็ต้องมีมาตรก๋านนะ ว่าอย่างใดเถิงจะตานแล้วก็เป๋นก๋านป้องกั๋นหื้อนั่งอยู่ไก๋ๆ กั๋น อันนี้ก็สำคัญเหมือนกั๋น แต่ถ้าจะหื้อดีก็ก้อยทยอยกั๋นมาเนาะ อาจจะเป๋นเมื่อวันพ่องนะ เมื่องายก็สามารถทำได้ ทั้งนี้หลีกเลี่ยงประชากรคนหลาย ต้องยอมฮับนะฮะว่าเฮาบ่ควรประมาท แต่ขณะเดียวกั๋นก็บ่แตกตื่นนะ เปิ้นว่าไม่แตกตื่นนะ ไม่ตระหนกแต่หื้อตระหนัก ก็คือบ่หื้อตื่นกั๋วจ๋นเกินความพอดีนะ บางคนก็ตื่นกั๋วหยังบ่เป๋นบ่ถูกนะ เหมือนเปิ้นแชร์มาตางไลน์นั่นเนาะ นะ หยังก็บ่ได้ กั๋วหื้อหมด เอาถุงไปซุกหัวตั๋วเก่า โปดโธ่ใส่ชุดกั๋นหนาแต๊หนาว่า อันนี้ก็บ่เป๋นอันเยียะอะหยังอะ ซ่อนตั๋วอยู่ในห้องคนเดียวสั่นทับทับเนี่ย เนี่ยเปิ้นว่ากั๋วลำจั้งต๋าย อายลำก็จั้งต้าว มันบ่ได้ต๋ายด้วยโควิดอะ มันจะต๋ายเพราะมันบ่มีอากาศหายใจ๋อะนะ ดังนั้นก็ต้องอย่าตื่นตระหนกนะ แต่หื้อตระหนักว่าเฮาจะไปไหนก็ต้องระวัง ใจ๊ชีวิตอันใดก็ต้องระมัดระวังนะ ระมัดระวังไว้ก่อน ก็อันนี้ก็เพื่อป้องกั๋นเนาะโยม มันมาแล้วนะ ระลอกสองนี่ฮู้สึกว่ามาแฮง อย่างตี้บอกตะกี้อะ เฉพาะสมุทรสาครเนี่ยก็ไปละนะ เป๋นหลักปันขึ้นละอะ ซึ่งบ่เกยมีมาก่อนนะ ในครั้งแรกของเฮาเนี่ย ก็ยังบ่เป๋นขนาดนี้นะ แต่บ่าเดี่ยวนี้เอาเรื่องละ ฉะนั้นมันจะกระจายออกไปโวย หรือว่าเฮาจะสามารถระงับยับยั้งไว้ได้ อันนี้ก็ขึ้นอยู่กับหมู่เฮาตวยเนาะ จ้วยเหลือกั๋นนะ เพราะว่าเฮาบ่ฮู้นี่เนาะ คนนั้นไปตี้ไหนอย่างใดนะ ไปแล้วออกไปตังนอกเข้ามา แล้วเป๋นอย่างใดพ่องเฮาก็บ่ฮู้นะ แล้วก็บ่ดีไปตี๋ตั๋วไปก่อนไข้เนาะ ญาติโยมตังหลาย อย่างจังหวัดละปูนอย่างเงี้ยนะ จังหวัดละปูนเนี่ยยกตั๋วอย่าง ก็มีข่าวออกมาว่ามีป้อก๊าคนนึ่งนะ ได้เดินทางไปตี้จังหวัดสมุทรสาคร แล้วก็ไปซื้อเกี่ยวกับอาหารทะเลประเภทกุ้งอย่างต่างๆ มาขาย ทีนี้ในสื่อนั้นก็ระบุจื้อพร้อมกับนามสกุลของเปิ้นแต๊ๆ เนี่ย อาตมาฮู้สึกว่ามันบ่ควรนะ บ่ควรตี้จะใจ๊จื้อและนามสกุลของเปิ้นเนี่ยเต็มๆ เนาะ เพราะว่ามันมีผลกระทบต่อตั๋วเปิ้น ขณะเดียวกั๋นผู้ตี้เสพสื่อนะ อย่างหมู่เฮาเนาะ ได้อ่านข่าวก็ว่าฟังหูไว้หูตวยนะ จะไปฟั่งเจื้ออย่างนักนะ เพราะว่าข่าวเนี่ยมันออกมาแล้วเนี่ย คนตี้ตื่นกั๋วสรุปไปก่อนก็มี ฉะนั้นเมื่อเฮาฮู้เฮาก็ระมัดระวังไว้ ระมัดระวังไว้ว่าบ่ประมาท ก็จะเป๋นก๋านดีนะ แล้วก็บ่ควรตี้จะไปบอกว่าไอ้แก้ว ไอ้คำ ไอ้มี ไอ้มา ปี้คำปัน ปี้นั้นปี้นี้เป๋นโควิดนะ ฟั่งว่าแต่ญาติโยมตังหลาย เมื่อสาธารณสุขบ่ได้มีก๋านยืนยันนะฮะ สิ่งเหล่านี้เฮาก็บ่ควรตี้จะไปว่า เพราะว่ามันจะเป๋นเรื่องของความประมาท หมิ่นประมาทผู้อื่นไปนะฮะ มีเรื่องมีราวเกิดขึ้นก็ลำบาก ฉะนั้นจะอย่างใดก็ต๋ามแต่ญาติโยม เฮาก็ต้องระมัดระวัง ตั้งอยู่ในความบ่ประมาท มีสติหื้อนักๆ นะ ก็จะนำปาหื้อเฮาได้ป๊นเหมือนครั้งตี้ผ่านมาตวยเจ้นเดียวกั๋น เพราะว่าครั้งตี้สองถ้ามาแล้วเนี่ยลำบาก ถามว่าลำบากเพราะหยัง นึ่ง ก็เพราะจิตใจ๋ของเฮามันเริ่มท้อถอยกั๋นละ เริ่มลืด เริ่มลื่นกั๋น บ่กั๋วเหมือนแต่ก่อนนี้นะ ข้อตี้สอง ภาวะเศรษฐกิจเงินทองก็ฝืดก็เคืองละ ก็หาก๊าม่วนขายหมานมานี่ก็ก๋ายเป๋นว่าจะต้องมาหยุดมายั้งแหมละ สตางค์ก็บ่ค่อยมีเนาะ ตุ๊เจ้าพระเณรนะ แต่ละวัดนะ เจ้าอาวาสแต่ละวัด เปิ้นก็เก็บสะสมอาหารแต่ก่อนเนาะ มานัก เอาออกแจกญาติแจกโยมดีใจ๋นะ เป๋นก๋ำลังใจ๋หื้อญาติหื้อโยมไป ครั้งตี้แล้วเสร็จสรรพหมดลึง ก่ำลังจะสะสมมาได้แหมน้อยๆ นะ บ่าเดี่ยวนี้มารอบสอง ก็ได้เอาออกแจกหมดก็เนี่ยนะ ตุ๊เจ้าพระเณรก็จ้วยกั๋นอยู่ละเนาะ ฉะนั้นญาติโยมก็ เฮาเมื่อมันมาแล้วเฮาห้ามบ่ได้เนาะ สถานการณ์เหล่านี้นะ ก็ขออย่าได้ประมาทขาดสตินะ หื้อมีความตั้งมั่นเนาะ ก็จะทำหื้อเฮาได้ผ่านพ้นวิกฤตนี้ไปได้ จ๋นกว่าเฮาจะได้ฮับวัคซีนป้องกั๋นนะ วัคซีนป้องกั๋น สภาวะของโรคภัยไข้เจ็บเป๋นเรื่องของโรคภัยไข้เจ็บ แต่สภาวะของธรรมะนะ ตี้อยู่ตังจิตใจ๋เฮาก็จะต้องดูแลต่อไป เมื่อใดจิตใจ๋ของเฮาบ่โลภ บ่โขด บ่หลง เฮาก็มีภูมิคุ้มกั๋นตี้ดีนะ สู้กับโคโรนาไวรัส หรือสู้กับกิเลสเนาะ ตี้มันเกิดขึ้นตังจิตตังใจ๋นะ ความบ่โลภ บ่โขด บ่หลงนะ ปลงได้ วางได้ พิจารณาถึงสิ่งต่างๆ ว่าเป๋นไปต๋ามธรรมชาติ เกิดขึ้นตั้งอยู่ดับไป ชีวิตของเฮามันก็บ่เดือดร้อน บ่วุ่นวายนะฮะ บ่หื้อมันเกินความพอดิบพอดีไป อันนี้ก็ได้มาอู้จ๋าศรัทธาญาติโยมปะกั๋นยามเจ๊าในวันตี้เย็นๆ สบาย หนาวๆ สดลดไว้นะ เย็นตี๋นเย็นมือหน่อยเนาะ บ่าเก่าเปิ้นว่าใด เดือน 3 หนาวถี่ เดือน 4 หนาวหน้า เดือน 5 หนาวตี๋นหนาวมือนะ เอา โทรเข้ามากั๋นได้ญาติโยมตังหลาย 0839357219 เปิดโอกาสได้โทรศัพท์กั๋นนะช่วงนี้เนาะ มาอู้มาจ๋ากั๋นนะ เรื่องราวของโควิด-19 ก็ดีนะ หรือก๋านดูแลตั๋วเก่านะ เป๋นอย่างใดพ่อง อยู่ตังปุ้น หรือว่าอากาศหนาวขึ้นมาก็ เหมยขาบเกิดขึ้นก็ ใผอยู่ตังห้วยตังดอยนะ ถ้าอยู่ตังในฮั้วในเวียงเนี่ยบ่เต้าใดนะ เกิดบ่นัก 5746 เนาะ โทรเข้ามาแล้ว ขออนุญาตฮับสายนะ ฮัลโหล ครับ โทรมาจากตังใดโยม โทรมาจากน้องเบล ผู้พิการสายตาครับ โทรมาเจ้าแรก รายแรกเลยเนาะ โอ้ เป๋น เปิ้นฮ้องว่าอะหยัง ถ้าภาษาตุ๊ลุงในวังเปิ้นฮ้องว่าอะหยัง เป๋นแชมป์เลย ชอบฟังรายการพระอาจารย์เหมือนกั๋นเนอะ ดีละ อนุโมทนาตวยโยม เพราะว่ารายการพระอาจารย์ก็อู้สัพเพเหระเหมือนกั๋นเนาะวันนี้เนาะ เรื่องสุขภาพเนาะ เรื่องสุขภาพ ตวย อาจารย์สบายดีเนาะครับ ต๋ามอัตภาพโยม สบายดี บ่มีปัญหา วันนี้อัน เมื่อคืนนี้จัดก่อครับ เมื่อคืนนี้จัดปกติโยม วันนี้นะครับ จัดอยู่ วันนี้ถามอาจารย์เนี่ย จะได้เอาข่าวสารมองแสงธรรมมาฝาก ใจ้ ใจ้ กำบึดรอฮับฟังแล้วกั๋นละกั๋นนะโยมเนาะ เป๋นก๋ำลังใจ๋หื้อพระอาจารย์นักๆ นะครับ สาธุ อนุโมทนาเช่นเดียวกั๋นเนอะ ครับ 7007 เจริญปอนคุณโยม เจ้า ไหว้สาเจ้า อันนี้โทรมาจากบ้านดอนเจ้า บ้านดอนใดจ๊ะ ดอนหลงเจ้า อ๋อ ดอนหลง ดอนหลง ปี้น้องศรัทธาดอนหลงเนาะ เปิ้นว่าหยังก็ เจ้า งานกู้เตื้อ เดือนเมษาน่ะ แต่งสีอวดลายผ้าฝ้ายดอนหลวงเอ้ยเนาะ น่า กะปี๋นี้จะมี ก็ฮู้ปี๋แล้วก็มีเนาะ ก็นั่นเนาะ ซ้ำโควิดโคแวดถามาแหม โอ้ย เป๋นดีดูแต่ละบ้านเนาะ อันก๋านนัดก็ลำบาก เจ้า เดี๋ยวก็ได้จ้างเปิ้นยิงเนาะ นั่นเนาะ มันต๋ามเหตุ เฮาก็ต้องจ้วยหมอเนาะ เฮาต้องฟังกำหมอเพื่อความปลอดภัยของบ้านเฮาเนาะ แม่น แม่น เหมือนครั้งแรกอะโยม เหมือนต๋อนตี้มันมาใหม่ๆ นะ หมู่เฮาคนไทยนี่จ้วยกั๋นแต๊นะ ได้ฮับกำชมเชยจากต่างประเทศเลยว่าเป๋นประเทศตี้มีก๋านระบาดหน้อยตี้สุด แล้วเฮารอดป๊นมาได้ แต่รอบสองเนี่ย ฮู้สึกว่าเฮาขึ้นเป๋นปัน ต้องระมัดระวัง มันตกไปเนาะ ใจ้ ก็ เจ้า ก็ต้อง แล้วก็อันแถมอย่างนึ่ง อันท่านตี้จะเข้ากำนี่นะ บ้านเฮานะ ถ้าวันเข้าวันออกมีกิ๋นพันๆ นะ ปี๋นี้มันก็จ๋ำหลายเจ้าเนาะ แต่ปี๋นี้นะ ถ้าว่าจ้วยกั๋นได้ เฮาจัดสองแถวห่างๆ กั๋นก็คงจะดีเนาะ เออ ดี ดี เนาะ เออ ชื่นชมคุณโยม ดี แนะนำได้ดี แต่อาตมาก็กึ๊ดว่า เอ๊ะ จะหยังหื้อดีนะ ถ้าจัดเป๋นสองแถวละ เฮาก็ เฮาอยู่ห่างกั๋นหื้อหน้อยนี่ ถ้าจะดี นะ ยาวๆ เนาะ แม่น แม่น เอาไกลๆ กั๋น แม่น เพราะว่า ระยะตางบ่อี้เนี่ย เอายืดไปไกลๆ ไปเลย ใจ้ ใจ้ เนาะ เออ ดี ถ้า เจ้า อันนี้ก็กึ๊ดว่าอันผู้นำหรือว่าปี้น้องศรัทธาตังตำบลเฮา หรือว่าตี้อื่นเปิ้นก็คงได้ฮับฟัง ก็คงเอาไปพิจารณา เป๋นแนวกึ๊ดตี้ดีคุณโยม เออ อนุโมทนาเน่อตี้ได้โทรเข้ามาแนะนำเนาะ เจ้า ไหว้สาเจ้า เจริญปอน สาธุ จื้อหยัง เดี๋ยวก่อนถามเกิน จื้อหยังเนี่ย โอ้ ดักไปเหีย ดักไปแล้ว ปี้น้องคณะศรัทธาบ้านดอนเนาะ ดอนหลวงเนาะ ปี้น้องศรัทธา อันนี้ตำบลแม่แรง อำเภอป่าซาง มีแนวกึ๊ดตี้ดีว่า เออ ถ้าเวลาเฮาบิณฑบาต พระสงฆ์เปิ้นออกฮับบิณฑบาตนะ เฮาก็น่าจะอยู่กั๋นห่างๆ แต่ถ้าแถวเดียวนี่มันถ้าจะบ่ปอเนาะ บางตี้ก็แคบไป จัดเป๋นสองแถวห่างกั๋นเหียสักหน้อย อย่างน้อยก็สักวา วา วา เนาะ เออ เกิ่งวาก็ยังดีเอ๊ะนะ อันนี้ก็จะได้นำไปใจ๊ได้นะ ญาติโยม มันห่างแล้วมันอุ่นใจ๋เนาะ ก็อาตมาว่ามันเป๋นระเบียบดีลอ เวลาถ่ายฮูปมาเนี่ย ต้องระมัดระวังนะ วัดนั้นๆ ตวย ตี้เข้ากรรมก็ดี หรือว่าวันตี้ 1 มกราเนี่ยนะฮะ ถ้าเวลาเฮาถ่ายภาพมา เฮาอยู่เบียดเสียดเนี่ยนะ บ่แน่นี่อาจจะโดนตำหนิมาได้นะ แล้วไปบ่ปอก็เสี่ยงต่อโรค แต่ถ้าเฮาลองปฏิบัติต๋ามเนี่ย อย่างตี้เปิ้นได้เสนอแนวความกึ๊ดมาเนาะ เป๋นแนวความกึ๊ดตี้ดี อยู่ห่างๆ กั๋นละสองแถวนะ ก็นอกจากสวยงามแล้ว เป๋นระเบียบแล้ว เฮาก็ยังป้องกั๋นนะ ก๋านแพร่กระจายของโรคได้ตวย นั้นก็เป๋นก๋ำลังใจ๋หื้อทุกๆ หมู่บ้าน ทุกๆ วัดนะครับเนาะ ตี้ท่านได้จะต้องได้ปะกับเหตุก๋ารณ์เหล่านี้ บ่มีใผใค่หื้อเกิดขึ้น แต่มันเกิดขึ้นแล้วก็ต้องป้องกั๋น ขณะเดียวกั๋นก็มีก๋านมีงานใดก็จ้วยกั๋นนะ ญาติโยมจะไปละไปขว้างกั๋นไปเนาะ เออ เฮาป้องกั๋นได้เนาะ มันอยู่ตี้เฮานะ เจริญปอนญาติโยม สาธุ เจ้า อาจ๋ารย์ แม่ บ้านแม่แตเจ้า อ๋อ แม่แตหนองหวาย ฟังชัดเจนแล้วเนาะ บ่าเดี่ยวเนาะ ชัดเจนเจ้า วันนั้นแม่สวยโทรมาหาแม่ ว่า ถ้าว่าพระอาจ๋ารย์ ใส่ให้มีกิ๋นเมืองตี้อื่นก็ได้เนาะ โทรมาถามแม่ว่า เออ เปิ้นสบายดีเนาะ เปิ้นว่าฟังเดียวเนาะ ใจ้ ใจ้ คุณโยมตังปุ้นนี่เขาแตกตื่นกั๋นพ่องก่อเรื่องโควิดเนี่ย บ่ตื่นเจ้า ธรรมดานะเจ้า ธรรมดาเนี่ยเนาะ ป้องกั๋นอย่างพระอาจ๋ารย์เล่าตะกี้เนาะ ใจ้ เจ้า ป้องกั๋น แต่ว่าก็งานศพคนก็นักขนาดเจ้า ก็ป้องกั๋นกั๋นหมดอะเจ้า ดีละ ดีละ หื้ออยู่ห่างๆ กั๋นนะโยม ไปอยู่ใก้ เจ้า ไปอยู่ ใจ้ ไปอยู่ใก้กั๋นนะโยม ต้องอยู่ห่างๆ กั๋นหน่อย คนนักเนาะ แม่น แล้วคนไปทำงานในเวียงเนาะ ใจ้ คนในเวียงเปิ้นก็มากั๋นนะ คน แม่นละ นักเจ้า แม่น จะใดก็เป๋นก๋ำลังใจ๋หื้อโยมเนาะ สู้กั๋นต่อไปนะ เจริญปอนเนาะ ขอบคุณตี้โทรมาเนาะ สาธุ สาธุ เจ้า อันนี้ก็สำคัญญาติโยมทุกๆ ท่านไปลืมเนาะ ปี้น้องศรัทธาญาติโยมนะ ถึงแม้ว่าเฮาจะมีก๋านคัดกรองเนาะ อันนี้เป๋นสิ่งตี้ดีนะฮะ ดี แล้วก็เป๋นเครื่องยืนยัน ค้นหาตั๋วว่าคนนี้ป่วยบ่ป่วยเนาะ แต่พอเข้ามาแล้วปุ๊บ บ่ใจ้ว่า เออ บ่มีใผเป๋นหยังอะ เปิดหน้ากากกั๋นหมด บ่ได้นะโยม อันนี้ต้องเตื๋อนไว้เลยว่าบ่ได้ ก็เปิ้นกวดแล้ว เปิ้นบ่ใจ้เป๋นหยังเนี่ย แม่น กวดแล้วบ่เป๋นหยัง ถ้าเกิดว่าคนคนนั้นเนี่ยไปฮับเจื้อมาใหม่เนี่ย ร่างก๋ายเปิ้นยังแข็งแรงอยู่ มันบ่แสดงอาก๋าน อันเนี้ย หมอเปิ้นยืนยันแล้วว่าสามารถแพร่เจื้อได้ เพราะฉะนั้น ก๋าดจะไปตกนะ เพราะฉะนั้นจะไปเอาหน้ากากออกเด็ดขาดญาติโยม อันตรายนะ อันตราย เวลาอยู่ตี้งานศพงานซากหรืองานอันใด หื้อห่างๆ กั๋นไว้ก่อนนะ บางคนก็เล่นแซวกั๋นเหียนี้เนาะ ไปอยู่ไก๋ข้าอย่างล้ำเหลือ ข้าบ่ใจ้เป๋นโควิดลอยนะ บอกไว้เลยว่าบ่แน่เนาะ ป้องกั๋นไว้ ถ้ามันแย่เดี๋ยวจะแก้บ่ตันไว้นะ ก็บ่ใจ้รังเกียจกั๋นนะฮะ แต่ว่าเฮาต้องป้องกั๋นน่ะ นอกจากว่าเฮาป้องกั๋นจากคนอื่นจะมาหาเฮาแล้ว เฮายังป้องกั๋นจากเฮาไปหื้อคนอื่นตวยนะ เวลาคนอื่นเปิ้นถาม เฮาก็บอกว่า อ๋อ ป้องกั๋นเนาะ นะ เฮาอยู่ห่างๆ กั๋นไว้ก่อนช่วงเนี้ยนะ บ่ใจ้ว่าอั้นว่าอี้นะ แต่ทุกคนเปิ้นก็เข้าใจ๋กั๋นนะฮะ คนเฮาก็เข้าใจ๋ แต่ใผมาตำหนิบ่เข้าใจ๋ อันนั้นก็ใค่เกินไปละเนาะ เพราะว่าสถานก๋ารณ์เปิ้นเกิดอี้ ถ้าตั๋วเก่ายังไปตำหนิเปิ้นอยู่ ว่าหื้อเปิ้นอย่างอั้นอย่างอี้นะ อยู่ใก้เฮาบ่ได้กานะ ไปใส่หน้ากาก มันยังอนามัยจัด อันนี้ก็แสดงว่าเป๋นคนหลงยุคไปละเนาะ บ่ได้ตระหนัก บ่ได้กึ๊ดว่าโรคภัยไข้เจ็บนี่เป๋นสิ่งตี้มันร้ายแรงรุนแรงนะ เฮาต้องจ้วยกั๋นเนาะโยมเนาะ 3956 โทรเข้ามาเนาะ เจริญปอนโยม กราบนมัสการเจ้า เป๋นอย่างใดพ่องโยม ก๋านจัดรายก๋านของคุณโยม มีคนตี้โทรเกี่ยวอู้เกี่ยวกับโควิดก่อ ก็ตางบ้านโยมนี่ก็มีก๋านป้องกั๋นค่ะ ตั้งแต่ก๋านเลือกตั้งมาละ ตั้งวันตี้ 3 เลยอะ ตั้ง ก็ป้องกั๋นมาละ มีก๋านป้องกั๋นตี้ดีเนาะ ก็ป้องกั๋นได้ดี แต่ว่าเขาบ่ใจ้แตกตื่นอย่างเขาแล้วนะ ดีละ บ่แตกตื่น มีสติกั๋นดีมาก แต่ถึงกับว่า กั๋วบ่ไปไหน ต้มบ่ไปหั้นไปนี่เหมือนต้านว่าอย่างตะกี้นะ บางคนนี่มันคือเกินอย่างแล้วน่ะ ต้มบ่กิ๋นข้าวกิ๋นนะ อันนั้นนี่แบบ มีตั๋วเนาะโยมเนาะ เป๋นเหมือนกั๋นนะ เจ้า โอ้ ถ้าอันนี้บ่เข้าท่าได้ อันนี้ค่อยเกินไปแล้ว สายตึงแล้วไปเนาะ เออ กั๋วเหรอ เออ กั๋วล้ำไป กั๋วล้ำ กั๋วล้ำ อันนั้นนี่ค่อยกั๋วเกินล้ำไป คือเฮาก็กึ๊ดว่าหมู่บ้านเฮามันมีใผแปลกหน้าเข้ามาสังเกตเอาก่อเนาะ แม่น แม่น จ้วยกั๋นน่ะ สังเกตเอา มันมีคนต่างด้าวเข้ามา เฮาก็ถือว่าปลอดภัยอยู่ อยู่ระดับนึ่ง เข้ามาก็ต้องจ้วยกั๋นป้องกั๋น ว่าเฮาต้องไปแจ้งละ แจ้งหื้อเจ้าหน้าตี้ อสม. ก็ดีอะ ใจ้ ใจ้ คือเปิ้นไปตรวจเน่อ บ้านเลขตี้นี้ มาตี้นี่เนี่ย อันนี้มีก๋านจ้วยกั๋นดี จะได้ค่ะ ค่ะ ถูกต้องเลยเนาะ จะได้ขอบคุณอนุโมทนานะโยมเน่อ ตี้ได้โทรเข้ามาเนาะ อ๋อ เจ้า สาธุ สาธุ แล้วก็ไปลืมอันนี้เน่อ ติดต๋ามลำตวยฟังกั๋นในช่วงมองข่าวสารผ่านแสงธรรมเมื่อคืน ถูกต้องอย่างโยมอู้นะว่า บางครั้งคนเฮาก็จะไปแตกตื่นกั๋นจ๋นบ่กิ๋นข้าวบ่กิ๋นน้ำ กิ๋นข้าวบ่ลำ กิ๋นน้ำบ่ลง เออ มันจะผอมต๋ายกั๋นกำเนี่ยนะว่านะ เออ ไปตื่นล้ำไปโยม ขณะเดียวกั๋นก็จะไปลื่นล้ำไปนะ ลื่นล้ำบ่กั๋วหยัง โอ้ แต่ก่อนมาก็บ่หันมีหยังลอ เอ็นะ ไปกั๋วมันหยังล้ำเหลือ ก็บ่ใส่หน้ากากให้ แล้วก็บ่ดีเหมือนกั๋นนะ ก็หื้อมันเหมือนกับตี้เฮาได้ผ่านมาเนี่ย จ้วยกั๋นดูแลเนาะ อย่างโยมเสริมเข้ามาว่า เออ ถ้ามีคนต่างถิ่นแปลกหน้าเข้ามาหมู่บ้านนะ เฮาก็ตั้งข้อสังเกตไว้ แล้วก็ไปแจ้งหื้อตัง อสม. เปิ้นไปกวดก่อนเนาะ แต่ก็บ่ดีสร้างความรังเกียจเดียดฉันเปิ้นนะ เหมือนกับเป๋นตั๋วประหลาดนี่ก็บ่ใจ้นะ แต่ว่าเฮาก็ต้องป้องกั๋น คนตี้มาจากต่างถิ่นนี่ก็ต้องสำนึกนะ มีความคิดนะ ตี้ว่า เออ มาแล้วเฮาก็ต้องหื้อความร่วมมือ เพราะว่าหลายๆ คนหลายท่านเนี่ย บ่ว่าจะเป๋นลูกหลานบ้านเฮา หรือว่าคนต่างถิ่นได้เข้ามาสู่หมู่บ้านนะ ในชุมชนเฮาแล้ว เวลา อสม. เปิ้นไปกวดเนี่ย บางคนบางท่านเนี่ยเกิดความฮู้สึกตี้บ่ดีเกิดขึ้นนะฮะ เฮาบ่ใจ้เป๋นลอ มากวดอะหยัง ว่าเฮาเยียะหือ เอ็นะ อันนี้ก็บ่ถูกนะมะเนาะ อาตมาว่า ขณะเดียวกั๋นนะ จาวบ้านเฮาก็ต้องหันใจ๋เปิ้นนะ บ่ใจ้ไปบอก โอ้ อันนั้นน่ะ ไอ้คนนั้นน่ะ ลุกไหนมาก็บ่ฮู้เอาโควิดมาตวยเนี่ย โอ้ อันนี้ก็ไปพิพากษาว่าหื้อเปิ้นไปหั้นละเนาะ ฉะนั้นก็ต้องมีสตินะ มีสติ มีสัมปชัญญะ ความฮู้ตั๋ว ฮู้สึกตั๋วอยู่ ว่าเฮาจะต้องบ่แตกบ่ตื่น แต่หื้อความร่วมมือซึ่งกั๋นและกั๋นนะ มาต่างถิ่นก็เคารพกฎระเบียบตี้ดีเนาะ เพื่อสร้างความมั่นใจ๋หื้อกับคนตี้เปิ้นอยู่นะ คนตี้เปิ้นอยู่กับตี้ แต่ละบ้านแต่ละตี้ก็บ่ตื่นกั๋วจ๋นเกินไปนะ อันนี้ก็หื้อมีสติกั๋นไว้ตวยเนาะ เอาละ 0839357219 นะฮะ โทรเข้ามากั๋นได้นะ ญาติโยมตังหลาย หลายสายบ่ได้ฮับนะ เพราะว่าได้อู้นะ ช่วงนี้อยู่ โทรเข้ามากั๋นใหม่เนาะ 0839357219 โทรเข้ามากั๋นได้เน่อ ก็เป๋นก๋ำลังใจ๋ซึ่งกั๋นและกั๋นนะ เป๋นนาบุญตวยกั๋น บางคนโทรมาเป๋นฮู้กี่สายบ่ได้ฮับ ก็อ่อนใจ๋ก็เลยบ่โทรละอี้วะ อันนี้ต้องขออภัยตวย โทรมาใหม่ เดี๋ยวได้ฮับอยู่เนาะ สาธุชนญาติโยมทุกๆ ท่านในยามค่ำคืนนะ ยามค่ำคืนก็รอฟังข่าวสารผ่านแสงธรรมนะ เป๋นรายก๋านแหมรายก๋านนึ่งตี้อาตมาจัดขึ้น ในช่วงเวลาประมาณ 8 โมงเกิ่งเถิง 10 โมงเมื่อคืนนะ อันนี้ก็นำเอาเรื่องราวข่าวสารต่างๆ ตี้น่าสนใจ๋นะ มาเล่าข่าว อ่านข่าว แล้วก็วิเคราะห์ข่าวตวย นะ ก็ติดต๋ามกั๋นได้เนาะ 4929 โทรเข้ามาเนาะ เจริญปอนโยม ฮัลโหล ฮัลโหล อ้าว หายไปหั้นละ เอาใหม่เนาะ 6919 เจริญปอนโยม ไหว้สาเจ้า โทรมาจากตางใด ดอยหล่อเจ้า ดอยหล่อ ดอยบ่หล่อบ่มีเนาะ เจ้า นั่งฟัง โอ้ นั่ง ออกมาแต่ได้ยินสายก็จัดมือละ ฮะ โอ้ บ่ใจ้ก้า ติดแล้วก็ออกเน่อ ออกว่า แสดงว่าบ่ฟัง บ่ใจ้ เจ้า บ่ใจ้ เจ้า บ่ใจ้แฟนคลับแต๊ ใจ้เลย แฟนคลับเลย มีวิธี คุณโยมมีวิธีอย่างใดพ่องในก๋านตี้จะดูแลตั๋วเก่าหื้อห่างไก๋โรคโควิด อ๋อ เฮาก็ไปหั้นไปนี่ เฮาก็ใส่หน้ากาก เตรียมพร้อมเสมอเจ้า โอ้ สุดยอดเลย มีหน้ากากกี่อัน บ่ใจ้ว่ามีอันเดียวแล้วก็ดำขี้ลิเนี่ย บ่ใจ้เนาะ ซื้อมาไว้ ซื้อมาไว้เป็นสี่ห้าอัน ฮะ ได้ยินว่าอันเดียว ได้ยินว่าอันเดียวเนี่ย มันขี้ใคป้อเหีย บ่ใจ้กา บ่ใจ้เด้อ ว่าเล่นเน่อ ว่าเล่นเน่อ เออ โอ้ บางคน ไปโรงพยาบาลเปิ้นก็แจกหื้อ อ๋อ เปิ้นแจกหื้อ แจกหื้อ แม่น เจ้า แม่น เพราะว่าบางคนนี่แต๊ แต๊นะ บางคนเป๋นหน้ากากผ้า อาตมาสังเกตว่า โอ้ ดำแต๊ดำว่า เปิ้นยังใจ๊อยู่วะ ใจ๊ ใจ๊ 2-3 วัน ถ้าเขาใจ๊เอาขว้างเนี่ย มันต้องไปซักด้วย ใจ้ แต่ถ้ามันเป๋นผ้าตี้เปิ้นซักได้ บางคนเปิ้นก็สะอาดใจ๊ได้นะ เออ เจ้า แต่บางคนมันเล่นแบบ โอ้โห เนาะ อันก็บ่เข้าท่าแต๊ เออ อย่างใดก็มีสุขอนามัยหั้นหน่อย เจ้า ขอบคุณอนุโมทนาตี้โทรมาเน่อคุณโยมเน่อ เจ้า โชคดีอยู่ดีมีสุข สาธุ สาธุ เออ อันนี้ก็โทรกั๋นเข้ามาตางดอยสะเก็ด เอ้ย ดอยหล่อ บ่ใจ้ดอยสะเก็ดเนาะ ตางปี้น้องดอยหล่อเปิ้นโทรกั๋นเข้ามา อนุโมทนาตวยนะ 0573 โทรเข้ามาแล้ว เจริญปอนโยม ไหว้สาเจ้า โทรมาจากตางใดจ๊ะ จากแม่วาง เจ้า แม่วางเนาะ แม่วาง มีวิธีในก๋านป้องกั๋นโควิด-19 อย่างใด อ๋อ เฮาก็ต้องหมั่นล้างมือ หมั่นล้างมือเนาะ หน้ากากอนามัย เจ้า หมั่นล้างมือนี่ดีนะ หมั่นล้างมือ เอาหยังมาล้างมือพ่องเนี่ย เอาเจลล้างมือกา อ๋อ ใจ๊เจลล้างมือ ถ้าเฮาอยู่บ้านเฮาก็ต้องหมั่นล้างมือด้วยสบู่ ด้วยสบู่ ดีที่สุด เนาะ ดีกว่าเนาะ เฮาเอาอี้ เฮาเอาอี้บ่ดีกาโยม เหมือนสมัยแต่ก่อนน่ะ เวลาเปิ้นเลือกลูกเขย เปิ้นจะซวามมือกั๋นเนี่ย ถ้ามือใผจาๆ เออ มือใผจาๆ นี่แสดงว่าคนนั้นหมั่นคักดีอะ ฮัลโหล เสียง ล้างมือเหมือนกั๋นเนาะ เออ อันนั้นบ่เข้าท่าเด้อ เออ บ่เข้าท่า เสียงมันดังหน่อยแต่โยม อย่างใดก็ เต้าอี้ก่อนเนาะ อนุโมทนาตี้โทรมาเน่อ เจ้า สาธุเจ้า สาธุ เสียงมันดังว่อๆ แว่ๆ แต๊ บ่ได้ฮู้ว่าเหตุใดเนาะ บ่เป๋นหยังเนาะ เก้า เลขอะหยังเนี่ย เจริญปอนโยม เจ้า กราบไหว้สาเจ้าท่านพระอาจารย์ โยมแม่สุแก้ว บ้านศิลาพร ศรีเตี้ย บ้านโฮ่ง ละปูนเน่อ โอ้ ดีใจ๋จากบ้านโฮ่งโทรเข้ามาเนี่ย ฟัง เจ้า ติดต๋ามท่านพระอาจารย์ต๋อนตั้งแต่เจ๊าแล้วเด้อ ดี เข้าใจ๋ดีเด้อ ดี ดี ไปลืมติดต๋ามตลอดนะโยม บึดเมื่อคืน เจ้า เพราะว่าท่านพระอาจารย์บรรยายเนี่ย หื้อคนมันเข้าใจ๋ เข้าใจ๋ก่อน หื้อทำปฏิบัติอย่างท่านพระอาจารย์ว่านี่ถูกต้องแล้ว เฮาออกบ้านไปไหน เฮาอย่าไปลืมหน้ากาก เฮาต้องอยู่ห่างๆ เฮาไปตลาด ออกไปตลาดต๋ามก้อยต๋ามฮิมนี่ เฮาก็ต้องป้องกั๋นไว้นะเจ้า แม่น ถูกต้องเลยคุณโยม เฮาต้องกั๋นไว้ก่อน เฮาอย่าไปกั๋วเกิน น้ำก็บ่ดี แม่น เฮาป้องกั๋นไว้ก็เหมือนกั๋นทุกคนนี่ มันจะปลอดภัยดีเด้อเจ้า แม่นเนาะ แล้วสตางค์ เจ้า แล้วสตางค์เวลาจ่ายนะ ป้องกั๋นอย่างใดบ่หื้อมันออกกระเป๋านะ อันนี้ยากนะ เจ้า เจ้า เนี่ยว่าแล้วว่าเฮาป้องกั๋นนี่มันตึงดี ดี ป๊นมาแล้วเกือบปี๋แล้ว เฮาก็ป้องกั๋นได้มาเนาะ แม่นนะ เอ อ ต่อไปนี้เฮาก็ต้องป้องกั๋นแถม เฮาอย่าไปประมาทบ่ได้เนาะ ท่านพระอาจารย์นะเจ้า ใจ้ เฮาก็จ้วยกั๋นเนาะโยมเนาะ อนุโมทนาเน่อ จ้วยกั๋นเจ้า โชคดีนะ สาธุ ฟังอยู่เด้อ ฟังอยู่เด้อเจ้า สาธุ สาธุ กราบไหว้สาธุเจ้า อันนี้ก็โทรมาจากบ้านโฮ่งเนาะ ปี้น้องศรัทธาบ้านโฮ่ง อนุโมทนา 8015 เจริญปอนโยม กราบนมัสการครับ จากตางใดจ๊ะ จากอาสาป้องกันภัยดอยหล่อครับผม สุดยอดเลยโยม เป๋นอย่างใดพ่องตางปุ้นสถานการณ์ มีคนเป๋นไวรัสโควิดพ่องก่อ หรือว่าบ่มี หรือว่ามีวิธีก๋านดูแลหื้อความมั่นใจ๋คนอื่นอย่างใดพ่อง อ๋อ มีความดูแลอยู่ครับ มีเปิ้น จาก อสม. เปิ้นมาดูแลอยู่ครับ อ๋อ ตางดอยหล่อเนาะ ครับ โอ้ เยี่ยม แต่ผม ก็ดูแลอยู่แบบทั่วไปครับ ใส่แมสใส่หยังไป ก๋านล้างมือบ่อยๆ อะครับผม โอ้ ดีเลย บ่มีคนตี้มีข่าวว่าติดเจื้ออยู่แถวนั้นอย่างใดนี่บ่มีเนาะ สบายใจ๋ได้เนาะ อ๋อ ก็ยังบ่สบายใจ๋เต้าใดครับ เพราะมีคนต่างประเทศผ่านไปผ่านมาอยู่ครับ อ๋อ ก็ยังมีคนไปมาไปมา แต่ว่าเปิ้นก็ยังมีก๋านบริก๋าร หรือว่าดูแลโดยก๋านกวดคัดกรองอยู่เนาะ ครับ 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 ดีเลย บ่มีความประมาทกั๋น ดีละ อยู่กั๋นห่างได้นักยิ่งดีครับพระอาจารย์ เนาะ 1 ถึง 2 เมตรนะครับ ใจ้ เพราะว่าถ้าอยู่ใก้แล้วลมหายใจ๋เฮามันสัมผัสกั๋นได้ ครับ ครับ ฉะนั้น แล้วผมฝากไว้อย่างนึ่งครับ อันล้างมือด้วยอะหยังก็ น้ำยาล้างจานนะครับ ดีที่สุดครับผม โอ้ กะ น้ำยาล้างจานเปิ้นใจ๊ มันดีอย่างใดโยม อ๋อ มันจะมีฟองอยู่ครับ มันมีฟอง มันจะทำลายเชื้อโรคอะครับผม อ๋อ นอกจากว่าอันเจลแอลกอฮอล์ ก็ต้องมีน้ำยาล้างจานตวยอี้เนาะ ครับ ล้างมือมันไปทั่วครับผม โอเค อนุโมทนาตวยเน่อตี้แนะนำมาเนาะ ครับผม สาธุ อนุโมทนาเน่อ ครับผม ขอบคุณครับ เจริญปอน สาธุ อันนี้ก็เป๋นสาระดีๆ ตี้มอบมาหื้อกั๋นเนาะ น้ำยาล้างจานก็สามารถทำได้ ล้างมือได้ ญาติโยมตังหลาย ถ้าวงเล็บว่าเฮาบางคนก็แป๊น้ำยาล้างจาน แต่คนบ่แป๊ก็สามารถใจ๊ได้นะ แม้สบู่นี่ก็เป๋นตั๋วตี้ทำลายกรดได้ดีนะฮะ ก็ใจ๊ได้ตวยเหมือนกั๋น บ่ว่าจะเป๋นน้ำยาล้างมือนะ โดยเฉพาะนะ ตี้เปิ้นใจ๊กั๋น อันนี้เป๋นก๋านล้างมือโดยเฉพาะ อันนี้ก็ใจ๊ได้นะ เจลแอลกอฮอล์ก็ใจ๊ได้เนาะ ฆ่าเจื้อได้ 9022 เจริญปอนโยม ดักไปละ เอ้า ฮัลโหล ฮัลโหล ไหว้สาเจ้า ไหว้สา บ้านไหนเนี่ยจ๊ะ ตุ้งผึ้ง แม่บุญศรี ตุ้งผึ้ง เวียงหนองล่องเจ้า ตุ้งผึ้ง เวียงหนองล่อง โอ้ มึนล้ำเนาะ บ่ได้ยินเนี่ย นั่นเนาะ มึนล้ำ มึนเลย ได้ยินอันลุงดอนเปิ้นอู้หื้อฟัง ว่าท่านอะไรอรัญโญเปิ้นมาอยู่เป๋นเจ้าอาวาส อ๋อ ลุงดุลน่ะ ตี้ อ๋อ เปิ้นอู้ จ๋ำได้ จ๋ำได้ แล้วก็ แม่ว่าปะกั๋นตลอดกับลุงดุลแล้ว เดี๋ยวใค่ปะกับอัน ท่านอะไรอรัญโญนี่เนาะ แล้วถ้ามีโอกาสเนาะ ก็จะได้ปะได้อู้ได้จ๋ากั๋นเนาะโยมเนาะ เจ้า อนุโมท ตี้อันอู้แต่เจ๊าในแม่น้อย ญาติแม่น้อยดอนหลวงเปิ้นออกเป๋นประจ๋ำ โอ้ แม่น้อยเนี่ยนะ แม่น้อยดอนหลวงเจ้า อนุโมทนาตวยเนาะ รายการ อีแม่ก็บ่ได้ยินแต่เจ๊านี่ บ่าเดี่ยว แม่บ่ฮู้ว่าท่านอะไรอรัญโญนั่น ออกรายการ บ่าเดี่ยวนี้โยมฟังของสถานีวิทยุเครือข่ายไหนเนี่ย อันมันมีหลายอันตี้นะ อันตี้อันนึ่ง อันเก้า อันหยังก่อนนะ อัน อ๋อ ของสถานีวิทยุคลื่นสีขาว เพื่อชาวประชาเนาะ เจ้า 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 ก็แม่ไล่จับอันใด ถ้าคลื่นอันใดบ่จับ แม่ก็ไล่ไปอันนั้นนะ อ๋อ มันจับจุดบ่ได้ มันอยู่บนเตียงแล้วมันไปหันผีไล่จับไล่เอาหันนั่น อนุโมทนาตวยกั๋นละกั๋นเนาะ อยู่ดีมีสุขเน่อ ตี้ขอบคุณตี้โทรเข้ามา เจ้า สาธุ สาธุ ก๋ำลังใจ๋เน่อ สาธุเหมือนกั๋นเนาะ จะใดก็ขออนุโมทนา โอ้ โทรมากั๋นนักพอสมควรเลย ฮับบ่หวาดบ่ไหว 9022 เจริญปอนโยม ฮัลโหล มันหลุดไปตะกี้ ฮัลโหล ได้ยินก่อเจ้า ได้ยินละ จากไหนโยม เจ้า จากแม่หลวง เจ้า ฟังตลอดเน่อ เจ้า ฟังท่าน อ๋อ อนุโมทนาตวย เจ้า สาธุ สาธุ เจ้า สาธุ เข้าใจ๋ดีเจ้า เจริญปอน เจ้า เจ้า เปิ้นมาตั๊กโวยไปโวยได้ 7007 เจริญปอนโยม เจ้า รอบสองนะเจ้า ขอบคุณแม่บุญศรีนะตี้จ๋ำเสียงได้นะเจ้า แม่น้อยกัดนัดนะเจ้า เอา อันนี้ยาย ยายก็ลืมอู้เรื่องว่าเสื้อผ้าตี้เปิ้นขายกาดนัดนี่ โต 20 30 หยังนี่นะ มันคือของถูกๆ นี่นะเจ้า ก่อนเฮาจะใส่เนี่ย น้ำยาฆ่าเจื้อใส่ก่อนนะเจ้าเนาะ อ๋อ ยายนี่ผู้สูงอายุ 60 คน มีใก้เสื้อยายโตเดียวนั่นน่ะ ตี้มันหมอนลูกนะ เออ อันน่ะ หมอนก็ใส่ยาฆ่าเจื้อกู้เตื้อ อ๋อ นะเจ้าเนาะ จะ แม่นๆ เนาะ เอา ขอบคุณตี้ได้แนะนำมาเน่อ อยู่ดีมีสุขเน่อ เจ้า สาธุ สาธุ เจ้า สาธุ สาธุ เจ้า ไหว้สาเจ้า โอ้ ต้องขออภัยญาติโยม มาเวลามันหมดแล้วเนาะ แหมน้อยเดียว อ่ะ แหมน้อยเดียว 0364 เจริญปอนโยม ไหว้สาเจ้า ท่านพระครูเจ้า โทรมาจากตี้ไหน โอ้ กดอะไรก็เถิงเตี้ยเจ้า อันนี้บ้านไหนเนี่ยโยม เกตการามเจ้า อ๋อ เกตการาม สาธุอนุโมทนา แม่จันติ๊บอ่ะ เมื่อคืนได้ฟังก่อโยม เมื่อคืนได้ฟังก่อ ฟังเจ้า จะได้บึดนี่รอฟังนะโยมเนอะ โอ้ บ่ทัน เออ บึดนี่รอฟัง ก็เวลามันหมดไปแล้ว เจ้า โยม จะได้ก็ขออนุโมทนาขอบคุณเจ้านักเนอะ ตี้ได้โทรมา สาธุนะ เจ้า ไหว้สาเจ้า โอ้ ต้องขออภัยญาติโยมทุกๆ ท่านเนอะ มาโทรมากั๋นนัก แล้วก็ขออนุโมทนาขอบคุณทุกๆ คลื่นสถานีวิทยุตี้บ่ได้กล่าวเถิงเนี่ย เดาเอาเนี่ยน่าจะมาตังสถานีวิทยุคลื่นสีขาวเพื่อชาวประชา โดยขออนุโมทนาขอบคุณ แล้วก็แหมหลายๆ คลื่นด้วยกั๋นตี้ต่อเนื่องนะครับเนาะ ต้องขอขอบคุณอนุโมทนาไว้ ณ โอกาสตี้นี่โตยเนาะ ก็เวลาหมดเหียแล้ว ญาติโยมตังหลาย อู้กั๋นม่วนเนาะ สำหรับสัปดาห์นี้นะ ลิ้นใค่ติดกั๋น บ่ใจ้เป๋นโควิดเนาะนี่นะ ก็เอาไว้เต้าอี้ก่อนเนาะโยมเนาะ จะได้เมื่อคืนก็ปะกั๋นแหมกำ อายุ วัณโณ สุขัง พลัง เน้อ ทุกๆ ท่านทุกคนเน้อ